హలో ఫ్రెండ్స్, వెల్కమ్ టు శ్వేతాస్ హోమ్ మేకింగ్ సింప్లిఫైడ్. ఈ రోజు మేము ఒక వుడెన్ డామినోస్ సెట్ తో మీ ముందుకు వచ్చేసాము. ఇందులో 120 కలర్ బ్లాక్ సెట్ ఉంటాయి. వీటిని ఈ విధంగా అరేంజ్ చేయడం వల్ల పిల్లల్లో ఫోకస్ పెరుగుతుంది, పెద్దవాళ్ళలో స్ట్రెస్ రిలీఫ్ అవుతుంది. ఇప్పుడు ఇది ఓపెన్ చేసి చూద్దామా? చాలా బాగుంది. ఒక కవర్ ఉంది దీనిపైన, అంతే. చాలా లైట్ వెయిట్ గా చాలా బాగున్నాయండి, మల్టీ కలర్స్. ఇప్పుడు వీటిని ఎలా అరేంజ్ చేయాలి అనేది ఖుషి చూపిస్తాను మీకు. ఓకే, ఇప్పుడు నేను ఒక చిన్న హౌస్ లాగా పెట్టాను